रोज सब मन का जोहार, नमस्कार, समस्त के प्रणाम। मैं शिवा नायक। तो आज हमने यहाँ ही सोनाबिल मालीजान शाह बागीचा में। तो आज हमने कर सोनाबिल मालीजान में श्री श्री ठाकुर अनुकूल चंद्र जी के महा उत्सव एक पालन करल जा है। तो हमने के बीच में हमने कर उदयापन कर कमेटी के जन है और से हमने पूछे खोजती माने ये उत्सवटा कौन दिन और किर कौन से लेके पालन करा हो है और विषय में और सब मन के ई वीडियो में जनाबो। के बीच में एक हमने के उदयापन कमेटी के आहे। तो हमने के सबसे पहले जय गुरु। जय गुरु। तो कौन दिन है यार प्रोग्राम के विषय में थोड़ा बता दीजिए। हमनिकर ए प्रोग्रामटा आचार्य भाईगण हमनी के सोनाबिल में खूब खुशी হলে। খুশি হওয়ার পিছে हमनी के 22 ডিসেম্বর में এই উৎসবটা করে हमनी के आशीर्वाद করলে। গতিকে हमनी এই 22 ডিসেম্বর में हमनी के श्री श्री ठाकुर अनुकूल चंद्र जी উৎসবটা हमनी পালন করব। গতিকে हमनी সবাইকে নিমন্ত্রণ জানাথি আর জয়গুরু জানাথি যাতে সবে এই উৎসবটা में যোগদান দেয় আর সবে এক লাগে বলকনে सबके हमनी निमंत्रण জানালি। जय गुरु। तो और पीछे हमने के बीच में एक ज्येष्ठ है। तो ज्येष्ठ से हमने पूछे करे थी माने जेगिला माने सहयोग दिलन ना এই উৎসবটাকে পালন করে में বহুত কই না জায়গা জায়গা में দিনে রাতে কষ্ট করতেন বা যেগুলা মানে হয়তো টাকা পয়সা সুবিধা করে দিতেন না সহযোগ করতেন ওদেরকে কি বলে খোঁজতি? ওদেরকে মোর দিকে সবকে মই জয়গুরু জানাই খুঁজেছি। আর हमनी যথেষ্ট টাকা পয়সা এরকম কালেকশন के अनुज में आया है। আর সব দাদা মা ভাই বোন গিলা সবাই দিকে সে আমাদের শোনিতপুর ডিস্ট্রিক্ট উপলক্ষে লেগে সবাইকে যোগদান করে আমাদের यहाँ। আর हमनी सबके জয়গুরু জানাথি যে সবাইকে हमनी के এই অনুষ্ঠানটা में আইকনে আর লগভাগ হয়ে বলকনে অনুরোধ জানাথি। জয় গুৰু। আশা কৰি তোৰা ঠাকুৰে দয়ামে চবেই ভালেই আছা। আগন্তুক 22 ডিচেম্বৰ 2024 দেওবাৰে শোণিতপুৰ জিলা ভিত্তিক মহামহ উৎসৱ পালন কৰা হবে। পৰম প্ৰেমৰ পূজ্যপাত শ্ৰী শ্ৰী আচাৰ্যদেৱৰ আশীৰ্বাদেও শ্ৰী শ্ৰী অবিন দাদাৰ অচিক প্ৰেৰণাই শ্ৰী শ্ৰী ঠাকুৰ অনুকূল চন্দ্ৰৰ 136তম জন্ম উৎসৱ পালন কৰা হবে। স্থান হ'লে শোণিতপুৰ জিলা সোণাবিল চাহ বাগিচা ফুটবল ফিল্ডত। আৰু উৎসবের সাংস্কৃতিক মুখ্য আকর্ষণ হলে নবীন তাঁতি আরাধনা ব্যান্ড। সঙ্গে সবাইকে উৎসবে জাতি, বর্ণ, ভাষা নিরপেক্ষে উপস্থিতি কামনা করলি। জয় গুৰু, বন্দে পুৰুষোত্তম। 22 दिसंबर देववार के दिन में हमनी के सोनाबिल फुटबॉल फील्ड में ये उत्सवटा पालन करल जाते हैं। तो और सब मन से माने रिक्वेस्ट है जितना कोई पारला दोले बोले उठ के आबा और हमनी के ए ठाकुर उत्सवटा के मजा से मनाबा बोल के मोर दिखे से विनम्र अनुरोध और निमंत्रण जानातो। जोहार।